ఎన్నికలు ఉంటేనే రైతు భరోసా, అంతే. మరి ఎన్నికలు లేకపోతే రైతులతోనేం పని? ఎన్నికలు ఉంటేనే రైతు భరోసా ఇస్తాడు, లేదంటే పంట కోత మొదలవ్వాల్సిందే. శాటిలైట్ సర్వే ఆధారంగానే ఇస్తామన్నారు, ఇప్పుడు సంక్రాంతికి వేస్తామంటారు లీకులు. ప్రాదేశిక ఎన్నికల ఆలోచనలో రాష్ట్ర సర్కారు 2 ఏళ్లలో ఒక్క సీజన్లోనే పూర్తి స్థాయి పంపిణీ. 2024-25 వానాకాలం భరోసా ఎగవేత అధికారికంగా. ఇంకోటి కూడా ఎగవేసిరు, ఒకటి పాక్షికంగా ఎగ్గొట్టిరు. ఇప్పుడు నెక్స్ట్ ఎంపీటీసీ జడ్పీటీసీ ఎన్నికలు పెడితేనేమో రైతు భరోసా వస్తుంది. వాళ్ళు ఒకవేళ ఎన్నికలు పెట్టరనుకో రైతు భరోసా వేయరు. ఇది గంప గుత్త మీరు రాసి పెట్టుకోండి. ఏదో వేసినట్టు ఏదో ఇచ్చినట్టు ప్రచారం మాత్రమే జరుగుతుంది, అంతే. ఇంకా వీళ్ళు చెప్పుంటారు, వీళ్ళ ఆర్థిక శాఖ మంత్రి వీళ్ళు ఎందుకో మరి కాంగ్రెస్ వాళ్ళు మొత్తం కట్టుకొని మనం ఇదే అబద్ధాన్ని అందరం ఇదే చెప్పాలి అని చెప్పేసి అనుకుంటారు. క్యాబినెట్ మీటింగ్ పెట్టుకున్నప్పుడు అందరం ఇదే మాట అనాలి, కట్టుకొని అబద్ధం అందరం ఒకటే చెప్పాలి, అదే నిజమని ప్రజలు నమ్ముతారు అని చెప్పేసి మన మీడియా కూడా చూపిస్తుంది. అదే రాస్తుంది కదా, అదే